안녕하세요. 홍대 머리 볼륨 주는 모발 전문가 희아입니다. 오늘 소개해드릴 이야기는요, 일반 드라이와 헤어 뷰저 드라이기 차이점에 대해서 소개해드릴 건데요. 일반 드라이기 역할은요, 모발을 열과 바람에 의해서 모발을 건조시키는 원리라면, 헤어 뷰저 드라이기는요, 내부 안에 세라믹이 장착되어 있어서 모발 내에서 소화수 현상을 활성화시켜서 모발과 두피를 보다 건강하고 단단하게 만드는 특수한 드라이기거든요. 오늘 희아랑 이 드라이기를 차이점에 대해서 한번 알아볼게요. 눈이 부셔 햇살을 닮았네. 어떤 마법을 부렸길래 우리들 닮았네. 우리들 닮았네. 햇살을 닮았네. 보통 평소에 뭘 하든지 좋아하는 취미는 뭔지 너의 웃는 얼굴은 so pretty. 나의 바람은 널 웃게 하는 일. 너의 달콤한 ash brown color. 너의 환상적인 부드러운 머릿결. 아침부터 미용실에 다녀온 걸까? 어떤 마법을 부렸길래 Age story